안녕하세요, 김유기입니다. 오늘은 바로 제가 짜장라면 리뷰를 한번 해보도록 하는데요. 짜장라면 한 번도 안 먹어봐서 여러분들을 먹어봤을 수도 있는데 짜장라면을 아직 김이 펄펄 납니다. 짜장라면 한번 먹어보도록 하겠습니다. 알로에도 준비해놨습니다. 이렇게 먹어보도록 하겠습니다. 오늘은 일요일인데 월요일날 올라갈 겁니다. 이거 월요일날 올라갈 예정입니다. 오, 좀 이렇게 하고 이거 좀 맛있는데요, 이거? 제가 짜장면을 좋아하긴 하지만 네, 여러분 짜장면을 좋아하십니까? 짬뽕을 좋아하십니까? 저는 짬뽕을 더 좋아합니다. 댓글로 남겨주세요. 짜장면인지 짬뽕인지. 근데 이거 조리할 때도 그게 없었어요. 기름 뿌리는 게 없어. 짜장 라면에서 그게 없는지는 모르겠지만 어쨌든 무슨 맛이냐면 짜장면 맛이랑은 요즘에 짜장면을 짜파게티랑 좀 맛이 비슷한 것 같고요. 근데 아닐 수 있어요. 제가 요즘에 짜파게티를 안 먹어본 건지 모르겠는데. 그리고 이 장소는 제가 스태킹 촬영할 때 있는 방입니다. 와, 추천합니다. 진짜 리얼로 맛있어요. 나온지 됐나? 전 모르겠어요. 우린 처음 먹어봐서 된지는 모르겠는데. 진짜 너무 맛있어서 말을 잇지 못하네요. 진짜 더는 말할 게 없어요. 그냥 맛있어요, 이거. 그냥 맛있어요. 지금 이 정도 남았는데 한 개 끓였거든요. 한 개씩 끓였어요. 그래서 먹을 수는 있을 것 같습니다. 와, 진짜로 와, 맛있다는 말을 오늘 몇 번이나 하는 건지 모르겠는데 잠시만요. 자, 제가 여기 물티슈 가져왔고요. 통째로 다 가졌습니다.
이제 별로 안 남았어요. 와. 와. 와만 몇 번. 진짜 리얼 밥. 맛있습니다. 그러면 진짜 다 먹게 생겼네요. 립인데 이거 끝내면 너무 맛있어서 다 먹고 끝내도록 하겠습니다. 너무 맛있어서. 썸네일 찍고 잠시만요. 썸네일은 이거 말고 다른 걸로 찍죠. 썸네일은 이거 영상 끝나고 찍도록 하겠습니다. 아직도 뜨겁네. (8 분이나) 지났네요. 깨끗이 비웠습니다. 이렇게 비웠고요. 다음 시간에요.